హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చూస్తుండేది వచ్చేసి ఈస్ట్ టు సౌత్ కార్నర్ ప్లాట్ అనమాట. ఇది పెద్ద ప్లాట్. ఇది దగ్గర 700 గజాలు ఉందన్నమాట. ఇది మొత్తం ఇక్కడ చూడొచ్చు మనం. హైవే నుంచి జస్ట్ మనకి ఇది ఒక 200-300 మీటర్లు ఉంటుంది. అన్నీ కూడా పెద్ద పెద్ద బిల్డింగ్లు ఉన్నాయి. అన్ని రెంట్లకి ఇస్తున్నారు ఇక్కడ. సో ఇది జడ్చర్ల లొకేషన్ కిందకు వస్తుంది అనమాట. మనం ఇక్కడ చూడొచ్చు మొత్తం 700 గజాలు. సెజ్జుకి జస్ట్ 2 కిలోమీటర్స్ డిస్టెన్స్ లో ఉంటుంది. అన్ని కూడా రెండు సైడ్లు 33 ఫీట్ల రోడ్ ఉంది. మొత్తం ఈస్ట్ సౌత్ కార్నర్ అవుతుంది. చుట్టుపక్కల ఇళ్లే ఉన్నాయన్నమాట. అన్ని గమనించవచ్చు. మొత్తం చుట్టుపక్కల ఇళ్లే. మొత్తం ఇక్కడ రెంటల్ పర్పస్ బాగా నడుస్తుంటుంది అనమాట. మనకి ఏదైనా మంచిగా బిల్డింగ్ కన్స్ట్రక్షన్ చేసి రెంట్లకి ఇచ్చినా గానీ మంచి రెంట్లు కూడా వస్తాయి. ఇవన్నీ కూడా పెద్ద పెద్ద ఇళ్ళు మంచిగా అంతా కూడా రెంటల్కి ఇచ్చేసారు. సో హైవే నుంచి జస్ట్ మనకు ఒక 300-400 మీటర్స్ దూరంలో ఉంటుంది అనమాట ఈ ప్లాటు. ఇప్పుడు ఏదైతే మనం చూస్తున్నామో ఇదే ప్లాట్ అనమాట. ఇది ఇక్కడ నుంచి మనకు జడ్చర్ల బస్ స్టాండ్ వచ్చేసి ఒక 2-3 కిలోమీటర్స్ డిస్టెన్స్ ఉంటుంది. ఇక్కడ నుంచి సెజ్జు కూడా సేమ్ 1-2 కిలోమీటర్స్ డిస్టెన్స్ ఉంటుంది. సో ఇన్వెస్ట్మెంట్ పెడితే ఖచ్చితంగా భవిష్యత్తులో మంచి రేటుకి అమ్ముకోవచ్చు. ఇక్కడ ఫెన్సింగ్ వేసింది కదా, సేమ్ దాని స్ట్రైట్గా ఉంటుంది ప్లాటు. అదెంత వెడల్పు ఉందో సేమ్ ఇది కూడా అంతే వెడల్పులో ఉంటుంది. మొత్తం 3 ప్లాట్లు కంబైండ్ అయ్యి 700 గజాలు ఉంది. తక్కువ బడ్జెట్లో ఉంది. ఇన్వెస్ట్మెంట్ పెడితే మంచి రిటర్న్స్ వస్తాయి. థ్యాంక్ యూ.